네, 안녕하세요 여러분, 박학생TV의 박학생입니다. 네, 오늘은 표창키우기로 다시 돌아왔는데요. 네, 제가 그동안 많이 추가해 놨습니다. 저번에 3개 만들었죠? 예. 어마무시하게 만들어놨네요. 노가다를 좀 많이 했어요. 이게 하나, 둘, 셋, 넷, 다, 열일곱, 여덟, 아홉, 열, 열하나, 열둘, 열세, 열네, 열다, 15개입니다. 와우. 그래서 오늘 제가 뭘 해볼 거냐면요. 새 표창을 만들어야 되지 않습니까? 이 정도면 새 표창 만들어도 뭐 문제는 없다. 그래도 돈도 모아놨고. 네, 그러면 한번 합체를 해보죠. 야, 이거 떨린다. 이렇게만 합체할게요. 이렇게. 오, 도넛표창 2개. 아이씨, 속이 안 터지나? 예, 오, 꽈배기. 오. 세크라님이 지금 눈꽃표창 2개인가? 그 정도인데? 그 정도 있다던데. 어쨌든, 네, 표창가가 들어가서 제일 센 거부터 먼저 강화. 진짜 한 번에. 오, 더 강하네, 이게. 이거 어떡하네요. 야, 이거 찍자, 제발, 찍자. 아이씨. 좀. 아이씨. 아이디. 보스 한번 들어보죠, 그러면. 진짜. 꽈배기 시험. 와, 6만? 뭐, 6만 실화냐? 와, 대박. 좋습니다. 합체하길 잘한 것 같아요, 그래도. 그냥 뭐 물량이기 때문에 딱 하면 끝납니다. 자, 슬라임은 이렇게 간단하게 끝내고, 그리고 마지막 제가 또 보여드릴 게 있습니다. 그건 바로 번식 공룡. 제가 이거 물에 달군 표창이 10개 때인가? 그때 제가 한번 시도해봤거든요. 되더라고요. 오. 쉽게 깹니다. 근데 하이드 공룡은 좀 에바예요, 저한테. 체력이 너무 많기 때문에. 표창 만드는 시간. 급속이 안 터지네. 루비 모아서 급속에만 다 몰두했는데. 이렇게 안 터져주면, 땀땀땀땀땀땀땀땀땀땀. 좀 모아놨습니다. 이거 전에도 이거 했었나? 루비 전에 제가 엄청 많이 모아놨거든요. 네, 전처럼은 아니고 소소하게 모아놨습니다. 그러면
잃어버린 골드를 다시 얻기 위해서 전투 몇 판 돌려고 하는데, 아이고, 이 도넛 배짱 좀만 키우고 가자. 오, 그렇게 많이 키운다. 오, 23. 엄마 좀 빨리 좀 키워봐, 빨리. 아, 그래 70단계까지 키웠다. 오케이, 괜찮다. 70 괜찮다. 100부터 이제 드디어 이거 한 방에 끝낼 수 있다. 꽈배기로 끝. 어이, 좋았다. 최대 8번 튀기잖아요 이게. 10만. 와우. 나머지는 이렇게. 불의 달구장이 그나마 셌어도 한 방에 못 죽여요 이런 걸. 아, 치명타 터져야 한 방에 죽여요. 아, 참. 이것도 한 방이려나? 오? 이것도 한 방이네? 오. 옛날에 제가 영구적으로 200% 상승하는 루비 1000짜리 있잖아요. 그거 안 샀을 때는 이거 하나 주기는데 쩔쩔매는데. 도넛배짱의 위력은 3만? 브레다금 배짱이랑 비슷하게 나오는데? 응? 이게 많이 제가 약해졌네요. 이게 꽈배기표창 만들어서. 설마? 아, 이건 2대네. 아, 아쉽다. 치명 터지면 안 돼. 오, 근데 꽈배기표창이 이렇게 셌나? 오, 쓸만하네. 과연 오늘은 170을 깰 수 있을지 기대해 봅니다. 제발 깨자 진짜. 170을 못 넘어가고 있거든요 제가. 아, 진짜 고민이었는데 계속 어떻게 하면 깰까 이러면서. 오늘 진짜 깨자 진짜. 제발. 꽈배기표창 쓸만하네. 이거 불의 달군 표창으로는 저거 2방. 아, 제발 제발 깨자 진짜. 제발 깨자. 오, 돈 그래도 조금 벌고 있어요. 조금. 번식봉룡 죽이면 나오는 돈 액수. 신용. 신용이랑 비슷하네 이게. 무쳐. 140 지나갈 때마다 느끼는 건데 이거 신용이에요. 완전 신용. 신용 100겼어요 이거. 여기까지는 가뿐하거든요. 그래도 160? 네. 그 단계는 가뿐한데 170에 문어인가? 나와요. 근데 진짜 너무 어려워서. 아니, 체력 통이 어마어마해요. 근데 뭐 다른 이거 잘하시는 분들은, 저보다 잘하시는 분들은 뭐 한 방에 깨시겠지만 저는 이거 한지 1주? 1주 3일? 그 정도밖에 안 됐어요. 좀 양해 부탁드립니다. 셋, 넷, 다섯, 여섯, 일곱. 이거 한 번, 이거 7방이 죽네 딱. 이것도 빨리 100렙을 만들어야 되는데 돈이 부족하네. 돈은 그렇게 많이 모아놨는데. 돈 그렇게 많이 모아놓은 건 아니고. 그래도 어쨌든 모아놨긴 했는데.
이런 건 빨리빨리 깹시다. 이런 거 돈 모으기 위해서니까 돈을 빨리 모아야 이것도 100렙을 찍고 빨리 방송을 끝내죠. 가자. 자, 100렙 찍을 수 있을까? 예. 아, 진짜 어떡하지 저거. 가자. 터덧. 이게 제가 그래도 하이드 공룡 3분의 1은 깎아놔요. 그래도 근데 꽈배기 표창 있어서 뭐 얼마나 할지 모르겠네. 아, 네, 160. 오이, 머리에 뿔 달린 놈. 이 피통이 엄청 나는데 꽤 넓더라고요. 이게 그냥 밑만 보고 표창 던지겠습니다. 그냥 이거 원래 맞춰야 되는 게 아니고 그냥 이게 자동으로 맞춰지니까 이게 참 편리한 게임 같아요. 다른 건 다 맞춰야 되는데. 그래도 제가 요즘에 스토어에 재밌는 게임이 없어서 찾아보다가 그래도 전에 한 판 하고 또 지웠다가 또 다시 시작했는데 다시 해보니까 재밌네요. 여기서 막히나요? 안 막히네. 제발 진짜 오늘 170 진짜 180까지 가자 제발. 내 소원이다 진짜. 아이 제발. 아 뭐야? What? 뭐? 여기서 끝나네? 야 괜찮아. 세이브가 돼 있어서 10단계마다 세이브가 돼 있어서 참 편리한 것 같아요. 1단계는 그래도 얘 문어 혼자니까 죽이만 한데 어떻게 해야 될까? 제발 오늘은 진짜 170 깨고 끝내자. 기분 좋게 제발. 문어야. 오케이. 살았다. 씨. 오케이. 저 깨자 제발. 망할 필. 진짜. 이제 100렙을 찍으러 갑니다. 진짜. 이제 한번 더 줬죠. 이제 끝나죠. 99에서 멈추네. 씨. 아니 다이아나 살 수 있게 해놨어. 돈을 못 사게 해놨어. 제작자가. 현질하고 싶네. 진짜. 씨. 세지기 위해서 현질이 답입니다. 네, 무현질로 이거 한 사람들은 정말 대단하시네요. 진짜 저는 현질이 답인 것 같습니다. 거기 전에 그거 전상 가게에서 다음에 한 번 더 지른다고 했는데 못 질렀네요. 네, 조만간 지를 것 같습니다. 그러면 클로징 하죠. 네, 오늘은 표창키우기 2번째 영상으로 돌아왔는데요. 네, 그래도 꽈배기 괜찮습니다. 괜찮아요. 그래서 이거 보신 분들은 좋아요와 구독하기 한 번만 꾹꾹 눌러주시면 감사하겠고요. 학생TV는 다음에 돌아오겠습니다. 안녕히 계세요.